안녕하세요. 저는 부산에서 100% 식물성 비건 레스토랑을 운영 중인 오너 셰프 김치엽입니다. 오늘 보여드릴 음식은 그린레시피 공모전 디저트류에서 대상을 차지한 껍질까지 즐기는 바나나 보리커피 티라미수입니다. 껍질까지 즐기는 바나나 보리 커피 티라미수는요, 특히 아이디어가 돋보이는 디저트였는데요. 평소 바나나 껍질은 당연히 버려지잖아요. 근데 그 버려지는 부분을 디저트로 이렇게 근사하게 재탄생시키는 아이디어가 매우 돋보였고요. 카페인을 못 드시는 분들을 위해서 커피 대신 보리를 사용함으로써 탄소도 저감시키고 건강을 챙기는 부분이 아주 인상 깊었습니다. 맛적인 부분에서도 보리와 바나나가 생각보다 굉장히 페어링이 잘 어울려져서 뜻깊고 맛있는 레시피였습니다.